옆에 분에 인사하겠습니다. 예수는 그리스도십니다. イエスはキリストです。 그리스도는 모든 문제 해결자이십니다. キリストはすべての問題の解決者です。 지난 금요일 날 남북 대표들이 만나서 회의를 했습니다. 先週、北朝鮮とあと韓国の首脳会談がありました。 그게 좋은 일인지 나쁜 일인지 의견은 있습니다. 評価されるべきことか、良くないことなのか、さまざま意見は分かれます。 근데 하나님은 모든 것을 움직여서 목적이 하나 있습니다. しかし、神様はすべてのことを動かしておられますが、それには目的があります。 전도 선교를 위해서 움직입니다. 伝道と宣教、そのためにすべてを動かしています。 반드시 세계복음화는 이루어집니다. 必ず世界福音化は成し遂げられます。 오늘 제목은 세계복음화 언약은 반드시 성취된다. そこで今日のタイトルは、世界福音化の契約は必ず成就される。 오늘 사도행전의 마지막 장 28장을 통해서 하나님께서는 정말 세계복음화를 이루시는 것을 우리는 확인할 수 있습니다. 今日は使徒の働き28章、最後の章であります。これを通しても神様の契約は必ず成し遂げられることを確認できます。 지구가 움직이는 목적은 세계복음화를 위해서 움직입니다. 今も地球が回転しているのは世界福音化に向かっていくためです。 정치, 경제 모든 것이 움직이는 목적이 거기에 있습니다. 政治、経済、あらゆる動きが世界福音化のための動きです。 그것을 알고 하는 사람과 모르고 하는 사람이 있습니다. しかし、このことを知っている者と知らない者とがいます。 또 그 목적을 위해서 하는 사람도 있고 그걸 모르고 하는 사람들도 있어요. また自分の人生を神様の目的に合わせて生きている人もいれば、全くそうではない人生を生きる者もいます。 그래서 남북한 그 정상들이 그 목적을 알고 했다면 좋은 것이지만은 南北の首脳会談、これがこの世界福音化という目的を踏まえた上のものであれば素晴らしいものですが、 그걸 모르고 또 자기 목적을 위해서 자기 이익을 위해서 할 수도 있습니다. そうではなく全くの自分の利益のために、自分の利権のために行っていることもあるでしょう。 또 이러든 저러든 하나님은 그런 사람들을 사용해서 이 세계복음화를 이루시는 것입니다. しかしそれぞれにどのような思惑があれ、神様は政治と経済を動かして必ずご自分の目的を果たされます。 반드시 북한도 구원받아야 하기 때문에 北朝鮮も必ず救われないといけません。 반드시 하나님께서 문을 열으십니다. なので神様は北朝鮮への門を必ず開かれます。 오늘 바울은 드디어 이제 로마에 도착해서 복음을 전하는 내용입니다. 28章はいよいよパウロがローマに到着してローマで福音を伝える内容です。 바울이 이제 죄수가 되어가지고 로마에 가는 배를 타고 출발하는 것입니다. パウロは囚人となってローマ本国に移送されることになり、船で出版しました。 그레데 섬에 도착해가지고 바울이 이렇게 말했습니다. クレタ島に着いた時、パウロはこう言いました。 이제 10월 5일이 지났기 때문에 앞으로 굉장히 이 폭풍이 많이 치는 계절이기 때문에 출발하면은 위험하다. 여기서 봄을까지 되기를 기다렸다가 출발하자 이렇게 말을 했습니다. もう10月5日を超えている。これからの季節、地中海は非常に荒れる時だ。なのでこのクレタ島で春までとどまって、そして荒れる時期を過ぎてからローマに向かいましょう。 근데 이 백부장 율리오라는 사람이나 율리오는 바울의 말에는 별 관심도 없고 선장과 선주의 말을 귀를 들었습니다. しかし百人隊長はパウロの言うことは全く耳を傾けないで、航海士や船長の言うことの方を信用しました。 이 항구는 겨울을 나기가 불편하니까 조금만 더 가면은 피닉스라는 항구가 있는데 거기 가서 겨울을 나고 출발하자 이런 말을 했습니다. 航海士や船長は何と言ったのかというと、このクレタ島は冬を越すにはあまりにも不便すぎる。もう少し先に進めばフェニックスというとても素晴らしい港町があるから、どうせ一冬を過ごすのであればそこに行って過ごしましょう。 이 백부장이 총지휘관인데 이 죄수 말을 들을 리가 없겠죠. 바울 말을. そしてこの百人隊長の立場としては、パウロは囚人の身ですから、そんな囚人が言うことに耳を傾けるはずがありません。 명령을 했어요. それで航海士や船長の言うことを聞いて、では出港しようということで出発したわけです。 출발해서 조금 가니까 어마어마한 유라굴라라는 폭풍이 와가지고
완전히 파산이 되고 말았어요. そこで間もなく有楽論という暴風が吹き下ろしてきて完全に難破してしまいました。 14일간이나 밤낮으로 캄캄한 이 바다 속을 이제 배가 헤맵니다. 14日間昼か夜かもわからない真っ暗な嵐の中をさまようことになったわけで 이제 す。 누구나 다 살 소망이 없고 이제 다 죽었다 이렇게 생각하고 있었어요. もう最後の希望もついようとしていて、もう誰も生き残れない、死んでしまうと絶望していた時でした。 근데 이 바울이 섬기는 주님의 천사가 나타나서 바울아 두려워 말라 네가 가이사 앞에 서야 하리라 이렇게 말씀했어요. その時パウロの仕えている神の御使いがパウロの前に立って恐れてはいけませんパウロ、あなたは必ずカイサルの前に立ちます。 아무 소망도 없는 그때 바울이 그 말을 듣고 모든 사람들한테 내가 섬기는 우리 주님의 사자가 와서 나한테 이 말씀을 했다. 最後の望みも絶たれようとしている時にパウロは全員の前に立って言いました。용기를 私の仕えている神の御使いが私にこう告げたのです。 용기를 내서 이제 밥을 먹어라. ですから皆さん元気を出しなさい、食事も取りなさい、頑張りましょうと。 그리고 자기가 빵을 떼어서 이 기도하고 하나님께 감사하고 자기가 빵을 떼어 주었어요 다들. そうやって食事を取ることを勧めて自分がパンを裂いて全員に配りました。 자기가 이제 주도권을 잡은 겁니다. もうこの船の主導権をパウロが取ることになったわけです。 율리오 백부장 아무 이제 무슨 힘이 없어요. もうこの時となっては百人隊長には何の主導権もありません。 죽음 앞에는 아무 백부장이라는 권력도 또 선장이라고 하는 이 그런 기능도 또 선주라는 그 돈도 다 필요가 없는 것이에요. 主の前では百人隊長という権力も航海士という技術も選手という経済も何の役にも立たないわけです。 바울의 말에 다 귀를 기울인 거예요. ただ全員がパウロの前に素直になって彼の言うことに耳を傾けました。 바울의 입에서 나오는 말에만 이제 의지하는 것이에요. ただパウロの口から出るその言葉に頼るようになったわけです。 내일 이제 어느 섬에 걸린다 우리는. そして明日私たちはどこかの島に流れ着きます。 그래서 한 명도 죽지 않고 다 무사하게 살 수 있다. 276人一人として犠牲になることなくみんな共に助かることができます。 죄수에 불과하던 이 바울이 이제는 완전히 거기 배의 주도권을 잡은 것이에요. 最初は囚人に過ぎなかったパウロが今や完全にこの船のリーダーになりました。 하나님께 기도하고 다들 이제 음식을 먹는 거예요. そのパウロの言うことを聞いてみんなが神様に祈り食事をとりました。 이제 하나님을 의지하는 겁니다. みんなが神様に頼るようになったということです。 예수 그리스도를 의지하는 거예요. イエス・キリストに頼るようになりました。 이렇게 역전이 되고 말았습니다. 完全に立場が逆転したわけです。 그래서 이제 걸린 섬이 마르다라는 섬이었어요. そうして流れ着いた島は 멜리데라는 섬. マルタという町でした。 그 섬은 출발했던 그레데 섬에서 800km나 떨어진 섬입니다. このマルタ島というのは彼らが出発したクレタ島から800キロほど離れております。 하나님이 참 놀랍게 역사했어요. しかもここにも神様が驚くべき働きを見せまし 그 た。 유라굴라라는 폭풍을 사용해가지고 노마에 거의 다 오게 했어요. このユーラクロンという暴風を使ってほとんどイタリア本土に近いところに流れ着くようにされたわけです。 멜리데라는 섬은 이탈리아의 제일 남쪽에 있는 시실리 섬이 있는데 그 섬 앞에 있는 섬이에요. このマルタ島というのはイタリア半島の南側にはシチリアがありますが、そのシチリアのすぐ目前にある島です。 하나님이 어떻게 그렇게 했었는지. 神様がどうやってこんなに完璧にコントロールされたことでしょうか。 여기 나고야 항에서 저 오나우도 항 그 정도의 먼 거리입니다. 800キロと言いますと名古屋港から大船渡までの距離があります。 이 노마 있는 데까지 다 이게 바람이 불게 해가지고. 短い中でこのユーラクロンの暴風がローマ側に吹き下ろすようにして 그래서 섬에 올라갔습니다. このマルタ島に無事着陸することができました。 그때가 2월 정도였어요. ほとんど2月です。 춥다고 아직도. 寒いわけです。 물속에서 나왔기 때문에 굉장히 추웠죠. そして水から上がるわけですからびしょ濡れで非常に寒いわけです。 배는 다 파손됐지만 사람 한 명도 안 죽었어요. 船はもうボロボロになってしまいましたが乗っていた人たちはみんな無事でした。 불을 이제 피우려고 나무를 이제 바울이 주도권을 잡고 나무를 갖다가 피웠어요. ここではパウロが主導権を持って寒いので温まろうということで火を焚きました。 빵도 바울이 줬고 パンもパウロが配りま 이제는 すし 섬에 올라서 불도 피우고 바울이 이제 주도권을 잡은 거예요. 島に上がってからどういった行動を取るのかも全部パウロの主導の下で動いています。 근데 이 나무 속에서 독사가 나와가지고 바울을 무는 거예요. そうしたら焚き火をしようとしたその焚き木の中からマムシが飛び出てきてパウロの腕に噛みつきました。 섬 사람들이 보고 저 사람은 진짜 죄인 중에 정말 살인자구나. その様を見てマルタ島の人々がこういうわけです。この人はきっと人殺しに違いない。 바다에서 어떻게든 겨우 살아남았는데 결국은 이렇게
뱀에 물려 죽는구나. せっかくこんなひどいナンパから助かったのに、せっかく助かった島でマムシに噛まれて死ぬしまうなんて、この人はきっと天罰を当てるしかない、そういう悪い人なんだ。 그 당시에는 그래 죽으면 무슨 큰 벌을 받아 죽는 걸로 알고 있었던 것이죠. 当時の人々は、因果応報として考えていて、何か悪いことが起こったらきっとその人が悪いことをしたからだという考え方をしていたからです。 그래서 근데 바울이 그 뱀을 불 속에 집어넣는 거예요. しかしパウロはどうしたでしょうか。何の動揺もせず、そのままマムシを火の中に振り落とします。 근데 물린 데가 붙지도 않고 바울이 끄떡도 없단 말이죠. しかも噛まれた箇所が腫れ上がったりもしないし、倒れるような様子もない。 그러니까 이번에는 섬 사람들 보고 이건 신이다, 하나님이다 이렇게 하는 だか 거예요. ら逆に島の人々は、この人は神様だ、とんでもない人だと言って彼を重要視するようになりました。 섬 사람도 바울이 하나님의 사람이라는 걸 아는 거예요. だからこの町のこの島の人々もパウロが間違いなく神様の人であることを分かったわけです。 근데 그 섬의 가장 위에 사람이 이 섬의 가장 위에 촌장이 그 아버지가 열병과 그 설사 이질로 지금 죽게 되었습니다. そしてこの時たまたまこのマルタ島の首長であるポプリオの父が熱病と下痢とで床についていました。 근데 그 보블리오라는 그 촌장의 섬의 가장 우두머리에 아버지를 파울이 고쳐주셨습니다. そして 고쳐줬습니다. このポプリオの父の病気をパウロが手を置くことによって治してやりました。 그러니까 이게 그 바울이 보통 사람이 아닌 걸 알았죠. だからもう島の全員がパウロがただ者ではないことを知ったわけです。 사람들이 다 아픈 사람 다 와가지고 다 바울은 나섰습니다. そしてパウロのところに島の他の病人たちもみんなやってきて治してもらいました。 그래서 한 겨울을 낳는 3개월 동안 이 바울 때문에 276명이 다 대접을 잘 받고 출발할 때는 많은 것을 또 얻어서 출발하게 됩니다. そしてこの一冬の3ヶ月間、パウロと共に生き残った276人は島の人々にとてもよくもてなされ、そして島を出る時にはたくさんの必要な品々をもらって出版することになります。 이런저런 문제가 와도 이렇게 바울 같은 그런 사람들은 그게 응답이 되는 것입니다. パウロの道のりは決して平穏ではありませんでした。さまざまなトラブルや事件があったんですが、パウロの前ではそのすべてが有益なものに変わります。 그 언약을 이룬 사람을 언약을 붙잡은 사람에게는 모든 것이 응답이 되는 것입니다. なぜでしょうか。神様の契約を掴んでいる人、そして神様の契約を成し遂げる者の前では、すべてのものが、すべての問題さえも有益に変わるからです。 문제가 응답으로 된단 말이죠. むしろ問題だったはずのものが答えに変わります。 그런 문제가 예를 들어 난파되지 않았다면 바울은 끝까지 죄인처럼 무시당하다가 이제 죽어도 전도도 못하고 겨우 로마에 오겠죠. 例えば有楽論という問題がなかったらパウロはどうなっていたでしょうか。パウロは最後までその船の中で囚人の身分で誰もパウロの言うことに耳を傾けず、誰一人伝道もできずローマまで着いたことでしょう。 만약 섬에서 뱀에게 안 물렸더라면 섬 사람들 한 사람도 바울이 누군지도 모르고 전도도 못했을 거예요. もしマルタ島でマムシに噛まれなかったら誰一人パウロの言うことを聞かず島の人々は救われなかったと思います。 근데 전부 다 언약을 이루기 위해서 다 일어나는 일이에요. しかしナンパもまたマムシに噛まれたことも契約を成し遂げるために起こったことだったわけです。 얼마나 멋있습니까? どんなに素晴らしいでしょうか。 요셉도 그랬어요. ヨセフもそうでした。 요셉도 애굽의 노예로 팔렸습니다. ヨセフもエジプトの奴隷という身分になってしまいました。 얼마 있다가 감옥에 갔어요. それからしばらくすると刑務所にまで入れられまし 근데 た。 그 문제를 통해서 노예가 되고 감옥에 간 것 때문에 총리가 되는 し 것입니다. かし奴隷になり刑務所に入れられたそのことによって彼は総理になることができたわけで 그래서 す。 세계복음을 했어요. そうやって世界福音化をしました。 이게 놀라운 하나님의 방법입니다. これこそが神様の驚くべき方法です。 우리에게 오는 문제, 私たちに来る問題、 이거 엄청난 어려움 ものすごい困難 있을 수 있습니다. あるかもしれません。 근데 그것이 언약을 가지고 성취되는 사람에게는 응답이 된단 し 말이죠. かしその問題や困難が契約を掴んでいる人、契約を成し遂げる人には答えになるということです。 근데 그 언약이 없고 언약 속에 없는 사람은 그게 그냥 환란에 불과한 し 것이에요. かし契約がない者にとってはそれは単なる問題や困難に過ぎないでしょ 그러면 어떻게 하면 우리가 그런 응답으로 될 수 있을까요? う。ではどうすれば私たちの前でどんな問題も答えに変わるような人になることができるでしょうか。 바울과 같이 우리가 복음을 딱 정리하는 것이에요. そのためにはパウロのよ
ように私たちが福音をしっかりと握って整理していることです。 옛날에 바울은요 복음도 모르고 오히려 복음을 반대하는 사람이었어요. 昔のパウロは福音なんて全くわからない、むしろ福音を妨げる人でした。 하나님의 은혜로 복음을 알았어요. しかし神様の恵みで福音を知り 이 ました。 성경이 복음이라는 것을 알았어요. この聖書は何を書いているのか、福音について書いているということを知りました。 멸망받을 수밖에 없는 인간을 위해서 그리스도를 보내주시겠다. 滅びるしかない人間のためにキリストを使わす。 그걸 믿는 사람은 구원받고 そのキリストを信じる者は救われ、 그걸 믿지 않는 사람, 거부하는 사람은 멸망한다. キリストを信じないで拒む人は滅びる。 그게 성경의 주제입니다. これが聖書のテーマです。 두 종류의 사람이 세상에 있는 거예요. ですから世の中には2種類の人間がいるわけです。 그리스도를 믿는 キ 사람과 リストを信じる人と 그리스도를 부정하는 사람이 キ 있어요. リストを否定する人。 그리스도를 붙잡고 있는 사람은 승리하게 돼 있어요. キリストを信じる人は勝利します。 그 사람을 중심으로 움직이게 돼 있어요. キリストを信じる人を通して地球は動いていきます。 근데 문제는요. 그리스도를 붙잡아야 할 사람이 그리스도를 놓칠 때 또 문제가 와요. しかし問題はキリストを信じてしっかり掴んでいるべき人がそのキリストを逃してしまったとき、これは問題であるわけです。 하나님께서 그리스도를 믿도록 택한 백성들이 있습니다. 神様がキリストを信じるようにと永遠の前からお選びになった民たちがいま 그게 す。 아브라함의 そ 자손들이었어요. れがアブラハムの子孫たちでした。 그들은 그리스도를 붙잡았을 때는 참 하나님께서 함께 하시고 축복해 주셨어요. 彼らがしっかりキリストを掴んでいた時には本当に神様が共にいましたし、たくさん祝福されました。 근데 잃어버렸어요. しかし忘れて 그래서 400년 동안 노예 생활을 했던 것이에요. 世の人と同じように生きた時に彼らは400年間エジプトの奴隷となるようになりまし 근데 た。 모세를 통해서 또 깨닫게 し 했어요. かしモーセを通して福音を回復します。 그 멸망받으면 안 되니까. なぜならイスラエルの民は滅びてはならないからです。 그래서 구원시켰어요. そうやって救い出しました。 근데 또 し 잃어버렸어요. かしまた忘れる。 그래서 포로가 됐습니다. そして今度はバビロンの捕囚になります。 70년 동안 포로가 70 됐어요. 年間バビロンの捕囚になっていまし 그럼 た。 다시 복음을 깨닫게 해서 다시 돌아오게 しか 했어요. しもう一度福音を回復して捕囚の身から解放されるようになります。 그게 구약 성경 そ 얘기입니다. の繰り返しが旧約聖書の内容です。 그 드디어 그 복음 되신 그 그리스도의 그리스도가 오셨어요. しかしいよいよ福音の主役であるキリストが来られました。 근데 믿어야하는데 안 믿는단 말이죠. ではこのキリストを信じるべきなのにイスラエルの民が信じないわけです。 그래서 로마에 소국이 되어서 전부 다 세계에 흩어지게 됐던 そ 것입니다. してローマの植民地になり、さらには全世界で散り散りになるようになってしまいまし 근데 た。 그것을 믿는 사람이 있어요. しかしその中でも信じる人がいた。 베드로를 중심으로 사도들이에요. ペテロを中心とする人たちです。 초대교회였습니다. 初代教会です。 그 사람 중심으로 하나님께서 응답해 주셨어요. 彼らを中心に神様はもう一度答えを与え始めました。 그게 하나님의 내용입니다. それが聖書の内容です。 우리에게 오는 문제가 복음을 가지고 있다면은 정말 그리스도를 믿고 있다면은 문제가 아니라 응답이 되고 皆さんがすでに福音をしっかり掴んでいる、本当にキリストを信じているならば、皆さんに来る問題は問題ではなく祝福です。 또 복음을 잃어버리고 있는데 문제가 왔다면 복음을 깨달으라고 하는 하나님의 이 사랑이 맵니다. 一方で皆さんが神様の子供でありながら福音のことを忘れて契約を取り逃していた、そういう中で問題が来たのであれば、それはもう一度福音をつかみなさいという神様の愛の鞭です。 근데 왜 자꾸 복음을 잃어버립니까? しかしどうして私たちは何度も福音を忘れてしまうのでしょうか。 그걸 구약 성경을 보면 또 알 수 있어요. 旧約聖書の歴史を見てもわかります。 하나님께서 복음을 의미하는 이 피제사를 레위인 특히 이 아론의 자손들인 제사장들을 통해서 드리도록 했습니다. 旧約聖書においてキリストを意味するのは血の生贄です。この血の生贄を捧げることを担当したのはアロンの子孫たちであるレビ人でした。 그 사람들은 매일 하는 게 피제사 드리는 일이에요. このレビ部族の人たちというのは毎日の仕事が何なのかというと血の生贄を捧げることです。 오실 메시아를 붙잡고 예배 드리는 거예요. これから来られるメシアを掴んで礼拝することです。 그것만 하면 되는 거예요. ただこれだけが彼らの役目でし 그럼 た。 모든 게 다 잘 되게 돼 있어요. 彼らがそうしていると全イスラエルがうまくいく。 그게 그들의 일이란 말이죠. これがレビ人のやるべき役目、仕事だったわけです。 이스라엘의 대표로 그렇게 하는 거예요. イスラエルの代表者としてレビ部族は選ばれ、この血の生贄を捧げていました。 그런데 레위인들이 세상들이 예배를 안 드리는 거예요. しか 피제사를. しレビ人たちが、つまり祭司たちがどんどん礼拝をしなくなる、 예배 생활 안 하는 거예요. 礼拝の生活をしなくなる、 그리스도에 집중을 안 하는 거예요. キリストに集中しなくなる。 그래서 이스라엘에 재앙이 온 거예요. その度にイスラエルには災いが起きました。 왜 재앙 문제가 오느냐? どうして災いや問題が起こるのか。 복음을 붙잡고 예배 드려야 할 하나님의 백성들이 정말 성도들이
예배 집중 못하고 그리스도 집중 못할 때 문제가 오는 거예요. 福音をつかんで礼拝すべき神様のためたちが生徒たちが礼拝に集中せずまた御言葉をつかまないときに問題は生じます。 누구나 예배 안 드리고 말씀 안 들으면 복음이 희미해져요. 誰でも御言葉をつかまない思い出さないまた礼拝しないのでは福音のことはどんどん忘れてしまいます。 세상 것이 크게 보이고 세상 것이 굉장히 아주 멋있게 보이고 그렇습니다. 世の中のものの方が大きく見えて世の中の方が素晴らしくまた素敵に見えるわけで 그게 す。 사탄의 전략입니다. それがサタンの策略です。 거기에 이 정신이 팔리는 거예요. そこに私たちは気を取られてしまう。 또 아무것도 아닌 것에 자꾸 이게 정신이 팔리는 また 거예요. 何でもないものに執着してそこに心思いをとらわれてしまう。 세상에 살다 보면 큰 것도 있고 작은 것도 뭐 이런 거 복잡한 게 많죠. この世の中を生活する中で大小さまざまなことが起こるでしょ 그런 것이 없다면요 누구나 다 그리스도 う。 따라갑니다. もしそういう誘惑が何もなかったら誰だってみんなただキリストだけに向かってい 근데 き 아무리 ます。 그것이 있더라도 그리스도께 집중하는 것보다는 중요한 것은 아니에요. しかしこのようにいろんなものがありますが私たちがキリストに集中することほど重要なものはありません。 그걸 알아야 합니다. このことを知るべきです。 그리고 사사기를 보면은요 한 번도 제사장이 누구 어떤 제사장이 예배드렸다는 내용이 피제사드렸다는 내용이 한 번도 없어요. このことは旧約聖書の詩式を見ると分かります。戦乱の時代でしたがその時イスラエルのレビ部族が祭司が血の生贄を捧げて礼拝したという記録が一つもありません。 그리고 제사장이 자기들 레위인들이 자기 할 일을 못 하는 거예요 つ 지금. まりレビ人たちが自分の役目を務めなかったわけです。 그러니까 매일 주변 국가가 쳐들어와서 다 뺏어가는 だ 거예요. からいつも周辺国家から侵略されて奪われて略奪されていく。 그게 이 사사기 내용입니다. これが詩式の内容です。 겨우 제사장 한 명 이름이 나옵니다. 一人祭司の名前が書いてあるのは一人だけです。 엘리 제사장이라는 사람이 나와요. エリ祭司という名前が出てき 그 ます。 사람은 제사장은 제사장인데 제사의 의미도 몰라. しかし彼は名は祭司であったんですが祭司の役目もわからない。 그러니까 자식들도 엉터리예요. だから子供たち彼の息子もデタラメです。 그러니까 재앙이 오는 거예요 나라에. そんな人たちが祭司になっているので国に災いがつきません。 그런데 사무엘을 통해 가지고 재앙을 내리겠다고 그랬어요. だから神様はサムエルを使わして災いを下すと言われました。 누구한테? 誰に？ 그 집안에. そのエリの家庭にです。 다시 말해서 이 우리가 제대로 복음을 알고 복음에 집중하는 것에 따라서 모든 게 잘 뜹니다. これは何を意味しているのか。福音を持っている私たちがいかに福音に集中するか礼拝に勝利するかによってもうすべての命運がかかっています。 근데 우리가 그렇게 반대로 못 오면은 しかし私たちがそういったことができなければ 모든 문제가 다 세상에 오는 겁니다. この世全体に問題が生じてしまうわけです。 그래서 우리가 복음 가진 하나님 자녀들이 예배에 성공해야 한다는 말이에요. ですから福音を持っている神様の民である私たちが礼拝に成功することがどんなに重要であるか。 아무라도 예배 드릴 수는 없습니다. 誰だって礼拝ができるわけではありません。 구약 시대 때는 이스라엘 백성, 旧約時代はただイスラエルの民だけが 이스라엘 백성도 다 하는 게 아니에요. しかもイスラエルの民の中の全員でもありません。 레비도 レビ人だけが 레비도 다 하는 게 아니에요. レビ人でも全員ができるわけではありません。祭 제사장들만 하는 거예요. 司だけが 그 사람에 따라서 모든 게 운명이 その 바뀝니다. 祭司がどのような礼拝をするかによってイスラエル全体の命運がかかっていたわけです。 그 축복을 그들에게 줬어요. その祝福が彼らにはありました。 근데 우리에게 그 축복을 주셨단 말이죠. そして新約時代私たちにもその祝福をくださったわけです。 우리에게 그 축복을 주셨다니까. 私たちにこの祝福をくださいました。 오직 너희는 택하신 족속이요. なぜ？しかしあなた方は選ばれた種族、 이게 너희는 제사장 족속이라 이 말이죠. 王である祭司、選ばれた民だと言っているわけです。 얼마나 큰 복을 받았어요. どんなに大きな祝福をいただいているでしょうか。 우리 예배 성공해야 합니다. ですから私たちは礼拝に成功しないといけませ 그리스도에 ん 집중해야합니다 。キリストに集中しないといけま 우리만 せん 그리스도에 。 집중하고 복음 붙잡고 있으면 다 되어지게 돼 私た 있어요. ちさえキリストに集中して福音を確かに掴んでいれば全ては祝福されます。 아멘. 근데 마귀는 자꾸 다른 거에 신경 쓰게 し 합니다. かしパウロは私たちの気が他に捉えるように仕向けます。 네. 복음에 집중하는 우리 성도들 되길 바랍니다. しかし福音に集中する生徒の皆さんになることを願います。 제가 좀 이해 돕기 위해서 제가 한국에 갈 때 뭐 양발도 준비하고 채운 게 다 챘는데 공항에 가보니까 여권을 안 가져왔어요. 例えば分かりやすくこんなことを言ってみましょうか。明日韓国に行きますと、今日から韓国に行きます。それでいろんな荷造りをしました。もう下着も詰めて靴下も詰めて、そして空港に着いたんですがパスポートを忘れてしまった。 칫솔도 다 준비했어요. 歯ブラシもちゃんと持ってる。 근데 여권이 없어요. でもパスポートがない。 아무래도 그런 것에 신경 쓰다 보니까 여권을 챙기는 걸 잃어버렸어요. そういった荷造りのことに気を捉えてパスポート、肝心のパスポートを忘れてきてしまいました。 아무리 칫솔 이 양발 가지고 와도
요건 없으면 비행기 못 합니다. いくら歯ブラシがあろうが予備まで持っていようがパスポートがなかったら飛行機には乗れません。 사실 저 한국도 다 있어요 그런 거 実質 양반. 歯ブラシなんか韓国で買えばいいんです。 아무것도 아닌 것을 너무 신경 쓰다 보니까 중요한 걸 놓친다는 そんな 거예요. 何でもないものに気を捉えて抜け漏れがないように準備しようと気を使ったあまり一番大事なものを忘れてきてしまった。 하나님 저를 사랑해서 누구한테 전화해가지고 빨리 가져오라고 해가지고 무사히 타기는 탔습니다. しかし神様が私を愛しておられて家に電話をして持ってくるようにということで無事飛行機に乗ることはできました。 한국 갈 때마다 다른 걸 안 물어보고 요건 챙겼습니까? 꼭 그래서 그때부터 타는 사람한테 そ 물어봅니다. の時からはもう自分だけではなく周りの人にも他のものは全部いいからパスポートはちゃんと持ったというのを確認するようにしています。 한국에 다 있으니까 요건만 가져가라. 他のものは韓国でも買えるからパスポートだけあればいい。 신앙생활도 마찬가지예요. 信仰生活も同じです。 그리스도 안에 다 있어요. キリストの中に全部ありま 아니 す。 그리스도만 붙잡으면 다 だから 된다니까. キリストさえ掴んでいれば全て答えられます。 거기에 집중하지 못하도록 해요. でもキリストに集中できないようにサタンは仕向けてくる。 그게 이 신앙생활에 살아느냐 못하는 しかし 비결입니다. そこで勝利するかどうかによって信仰生活が答えられるかそうでないかが分かれてきま 그리스도에 す。 집중하고 있는데 문제 왔다. そして自分はもうキリストに集中している。なのに問題が来た。 언약 성취하는 で 길이라니까요. あればそれは契約が成し遂げられるチャンスです。 근데 그리스도를 잃어버리고 예배에 성공 못하고 있을 때 문제 온다. しかし自分がキリストをつかめてもいない、礼拝にも勝利していない、そういう中で問題が来た。 그럼 하나님이 그 문제를 통해서 그리스도에 집중하라. ならば神様はその問題を通して私たちがもう一度キリストに集中するようになさっています。 예배와 말씀에 집중하라는 礼 거예요. 拝と御言葉に集中しなさいということです。 아멘. 그리고 세 번째는 전도에 방향 맞추는 것입니다. そして3つ目には私たちが伝道にフォーカスを当てることです。 오늘 우리가 사도행전을 쭉 보면서 하나님 전도를 위해서 다 지구를 움직이시는 거예요. 使徒の働きを見て分かったと思います。神様は伝道のために地球のあらゆる出来事を動かしておられ 세계 ます。 복음에서 움직여요. 世界福音化のために動かしていま 근데 す。 그걸 믿는 사람을 통해서 이루어집니다. そしてそのために動いていることを信じる人を通して成し遂げられ 내가 ます。 사업하는 것도 공부하는 것도 세계 복음화 때문에 하는 거예요. 仕事も勉強も世界福音化のためにやるわけです。 그러면 다 되어지게 됐어요. するとすべてなされるようになります。 아, 내가 전도와 선교 때문에 하는데 문제 왔다. 私は伝道と宣教のために仕事をして勉強 그 を 더 してい 잘 る。 되도록 빨리 응답 주시는 なの 바울처럼. にトラブルが起きたならばそれは契約成就への近道です。パウロのように。 근데 전도 선교도 관심도 없다. でも伝道にも宣教にも関心がない。 복음을 잃어버리니까 세상 것에 잡혀가지고 관심도 없어지는 거예요. すると福音に興味がありませんと、福音に関心がありませんと、どんどん世の中のことに気を捉えてそこに興味が向かってしまいます。 염려, 근심 이런 것에 이렇게 잡혀 있는 そ 거예요. うなると思い煩い心配でいっぱいになります。 여유가 없는 것이죠. 余裕もありません。 그때 문제가 올 수 있어요. そういった時に問題が来るかもしれない。 그 모든 걸 회복하라는 であ 거죠. ればこの問題は福音を回復しなさいというサインです。 이 세상에서 그것을 회복하고 그것을 붙잡을 사람은 우리밖에 없기 때문에 この地 그렇습니다. 上において福音を回復できるのは私たちしかいないからです。 할렐루야. 다 이루어지게 돼 있어요. だからすべてなされるようになっていま 그래서 す。 두 번째입니다. 언약은 반드시 그래서 です 성취됩니다. から大きな2番です。神様の契約は必ず成し遂げられます。 매를 맞아서도 이루어지든지 이게 순수하게 이루어지든지 둘 중에 私 하나예요. たちに愛の鞭があって回復されるか、あるいはスムーズな中で成し遂げられるか、どちらにせよ神様の契約は必ず成し遂げられます。 바울처럼 주도권을 붙잡고 성취하는 것이 얼마나 멋있습니까? その中でも私たちがパウロのように主導権を握りながら契約を成し遂げることができればどんなに素晴らしいでしょうか。 28장 16절에 드디어 바울이 로마에 입성을 합니다. 使徒の働き28章16節、いよいよパウロのローマでの生活が始まります。 우리가 로마에 들어가니 바울에게는 자기를 지키는 한 군인과 함께 따로 있게 허락하더라. 私たちがローマに入るとパウロは番兵付きで自分だけの家に住むことが許された。使徒28章16節、 완전히 이제 모든 특혜를 주시는 거예요. あらゆる特権が与えられるわけです。 그래서 유명한 신학자, 영국의 신학자 윌리엄 버클레이는 이렇게 말했어요. ですから有名なイギリス人の歴史学者ウィリアム・バークレーはこう言いました。 하나님은 바울을 위해서 모든 특혜를 주었다. 神様はパウロのためにあらゆる特権を与えた。 이게 다 이게 특별히 군사 한 명 붙여가지고 바울을 보디가드 완전 호위병을 하나 붙여주신 ま 거예요. さに特権待遇だったわけです。パウロのための家を与えて、またボディーガードまでつけて、番兵までついていました。 바울을 죽이려는 사람도 있으니까. なぜなら周りにはパウロを殺そうとする人たちもいたからです。 바울이 3일 지나서 또 이 로마에 유대인들이 많이 살고 있는데
그 유대인들 지도자를 불러들였습니다. そしてローマ 초대했습니다. について3日後、パウロはローマにもたくさんユダヤ人が住んでいたんですが、その中の主だった人たちを家に招待しました。 17절 보니까 사흘 후에 바울이 유대인 중에 높은 사람들을 청하여 17節です。3日の後、パウロはユダヤ人の主だった人たちを呼び集め、 그래서 그들을 불러서 나는 죄가 없는데 이렇게 유대인들이 나를 죄인으로 만들어가지고 이렇게 내가 여기까지 왔다 이렇게 설명을 합니다. こういうわけ、そしてこういうわけです。自分は何も悪いことはしていないのに、エルサレムでユダヤ人たちによって囚人とされ、今ローマ人の手に渡されました。 근데 내가 지금 이스라엘 사람들이 나한테 이걸 죄라고 한다. 私の何をもってユダヤ人は私のことを罪人だというのか。 20절에 보니까 20節 이러므로 너희가 보고 함께 얘기하려고 청하였으니 이스라엘의 소망으로 말미암아 내가 이 쇠사슬에 매인 바 되었노라. 私はなんでこの鎖につながれているのか。私はイスラエルの望みのためにこの鎖につながれているのです。 바울이 이게 잡혔던 이유를 말하는 것입니다. パウロはなぜ今自分がこういう状況になっているのか、それを語っているわけです。 나는 이스라엘의 소망을 말했는데 私はイスラエルの望みを語った。 이스라엘 사람들은 유대인들은 나를 잡았다. しかしそのことのせいでユダヤ人は私を捕らえ囚人にしている。 그 소망이란 건 뭐냐? このイスラエルの望みとは何でしょうか。 바울이 말하는 소망은 뭐냐? パウロが語る望みは、希望は何でしょうか。 예수 그리스도 안에 있으면 예수만 믿으면 누구나 죽어도 부활한다. 영생을 얻는다. 천국을 간다. 이 내용이에요. イエス・キリストを信じる者は誰でも救われ永遠の命を得る、このことを語りました。 부활을 말했어요. よみがえりを、復活を語ったわけです。 인간이 하면 죽어서 끝나는 것이 아니다. 人間は一度死んで終わりではない。 누구든지 예수를 믿으면은 しかし誰もがイエス・キリストを信じれば 하나님 자녀가 되고 神様の子供になり、 의인이 되고 義人になり、 죽으면 반드시 의인으로 부활해서 死後は義人としてよみがえって 천국에 들어간다. 天の国に入る。 이게 인간에서 가장 중요한 소망이다. これが人間の一番重要な望み、希望だ。 이런 말을 했어요. こう語りま 그게 した。 바울의 중요한 내용 중에 하나예요. これがパウロの語った重要な福音です。 바울은 예수가 그리스도라는 메시지를 전하고 パウロはまずイエスがキリストであることを語り、 또 이 부활에 대해서 얘기를 했어요. よみがえりについて語りました。 우리가 예수가 그리스도라고 우리는 잘 이 복음을 알고 있습니다. 私たちはイエスがキリストだという福音をよくよく知っています。 그리스도는 참 왕, キリストは誠の王、 사탄에서 우리를 건져주는 サ 왕, タンから私を救ってくださった。 모든 죄에서 우리를 구원해 주신, 죄를 용서해 주신 참 제사장, キリストは祭司、私のあらゆる罪を許してくださった。 참 선자로 사망에서 지옥에서 천국으로 옮겨주신 분. キリストは誠の預言者、死と呪いから私を命の天国に移してくださった。 믿기만 하면은 信じさえすれば、 믿기만 하면 이렇게 信 구원받습니다. じさえすればその通りに救われる。 십자가에서 그리스도가 다 이루셨어요. 十字架でキリストが完了しました。 예, 모든 끝냈어요. すべてのことを完了させました。 근데 3일 후에 そ 부활하셨어요. して3日後によみがえり、 부활하셔서 그 부활의 첫 열매가 되었습니다. よみがえって復活の初歩となられました。 모든 문제 끝났다는 증거로 부활하셨어요. すべての問題を終わらせた証拠として、死にさえも打ち勝った証拠としてよ 모든 みがえ 문제를 られたわけです。 끝내신 구세주란 말이에요. すべての問題を解決した救い主です。 그걸 믿는 사람은 모든 문제 끝냈다는 것을 믿는 사람은 예수님처럼 부활하는 겁니다. キリストがすべての問題の解決者であることを信じる者は、キリストが復活の初歩となられましたので、私たちもよみがえりの後に続きます。 예, 모든 문제 끝났으니까 이 세상에는 아무 문제도 없고 아무 걱정도 없고 문제 없고 안 죽고 산다는 의미가 아니란 こう 말이죠. 考えるクリスチャンがいます。すべての問題が終わった。じゃああとはこれからの人生、世の中で何の問題も何一つうまくいかないことはなく、全部自分の思い通りに順調なのかというとそうではありません。 그렇게 해석하면은 성경은 조금 달라요. すべての問題の解決をそう解釈すると聖書とは違います。 유대인들은 현실에만 가장 목적을 줬습니다. ユダヤ人もそういう考え方をしました。現実のことしか見ていませんでした。 유대인들이 생각하는 메시아 그리스도는 이 로마 제국을 무너뜨리고 자기들 로마 제국에서 구원할 사람이라고 생각했어요. ユダヤ人の考えるメシア、キリストは自分たちを植民地にしているローマ帝国を完全に滅ぼして自分たちの国を解放してくれる人でした。 근데 예수님은 나는 사탄에서 죄에서 이 죽음에서 건져시러 왔다. しかしイエス様はそういう解放者ではない。死から罪から地獄からあなた方を解放する解放者です。 그런 말에 관심도 없는 거예요. でもユダヤ人はそういう霊的なことには全く興味があり 또 ません 나를 でした。 믿으면은 어떤 사람도 반드시 의인으로 부활하고
천국을 간다, 영원한 영생을 한다 이런 말에 관심이 없는 거예요. イエス様が言われた私を信じる者は誰でも救われ永遠の命を得死から命へ移されます。こんなことには全く興味がありません 지금 でした。 당장 내 현실 문제, 이 로마 제국에서 해방받는 거 이런 현실적인 것만 좋아하는 거예요. 今すぐ自分の目の前の問題、自分がローマ帝国から解放されること、こういう肉的な現実のことしか興味がなかったわけです。 예수를 믿으면서도 그렇게 생각한다면 유대인들과 똑같은 イエス様を 생각입니다. 信じていながらも私たちが肉的なことに重きを置いていたのではユダヤ人と同じかもしれません。 예수를 믿어도 죽을 수도 있고 イエス様を信じていても亡くなることがあります。 뭐 손해 볼 이게 문제 올 때도 있어요. 問題が起きて自分が損をすること 또 もあり 병 ま 걸려 す。 죽을 수도 있어요. 病気で死ぬかもしれません。 그게 전부가 그게 모든 것이 끝난 게 아니에요. じゃあそれで何の希望もついえたのでしょうか。 우리는 진짜 소망이 있어요. 私たちには本物の望みがあります。 아무리 부자도 아무리 권력이 있어도 죽게 돼 있어요, 사람은. どんな金持ちもどんな権力者も生まれたからには一度死にます。 또 제2의 죽음이 し 기다립니다. かしその後に第二の死があることは誰も知りません。地獄があるわけです。 우리는 죽으면 끝난 게 아니고 私たちは死んで終わりではなく 그리스도와 함께 그리스도께서 부활하신 것처럼 우리도 부활한다. キリストが復活のはずほど習えたように私たちもよみがえります。 영원한 천국이 우리 永 것이에요. 遠な天国が私たちのものです。 그게 우리의 소망이에요. これが私たちの望みです。 아멘. 거기 포커스를 맞춰야 합니다. ここにフォーカスしなければなりませ 그러면 ん。 흔들리지 않아요. すると信仰生活において揺れないでしょう。 그리고 언약 굳게 붙잡고 そして契約を固くつかみ 있으면 모든 것이 응답으로 바뀌는 契 겁니다. 約をしっかり持っていれば現実のあらゆる問題すらも答えに変わっていきます。 아멘. 그런 신앙생활을 주님은 원하십니다. そのような信仰生活を主は願っておられます。 유대인들은 그런 관심이 없는 거예요. でもユダヤ人はそういう霊的世界に全く興味がなかっ 또 た。 23절에 보면은 23節見てみると 그들이 날짜를 정하고 그가 유숙하는 집에 많이 오니 바울이 아침부터 저녁까지 강론하여 하나님의 나라를 증언하고 そこで彼らは日を定めてさらに大勢でパウロの宿にやってきた。彼は朝から晩まで語り続けた。 모세의 율법과 선지자의 말을 가지고 예수에 대하여 고문하더라. 神の国のことを証しし、またモーセの立法と預言者たちの書によってイエスのことについて彼らを説得しようとした。 또 바울이 전했던 주제는 하나님의 나라였습니다. またパウロが語ったテーマは神の国でした。 아침부터 저녁까지 성경을 가지고 예수님에 대해서 말씀하면서 하나님 나라 얘기했어요. 朝から晩まで聖書に基づいてイエス様のことについて神の国のことについて証ししたわけです。 하나님 나라의 반대말은 마귀의 나라입니다. 神の国の反対語は何でしょうか。サタンの国です。 원래 하나님 나라로 하나님 만들어 も 주셨어요. ともと全世界は神の国として創造されました。 천사가 스스로 하나님 되려고 타락해가지고 지 나라를 만드는 거예요. しかし御使いが天使に過ぎないものが神に逆らって自分の国を作ったわけです。 인간은 하나님 나라에 살지 못하고 마귀의 나라에 살고 있는 거예요. 人間は今神の国で生きることができずサタンの国で生きています。 그걸 세상이라고 하죠. それを世の中と言います。 행복이 없습니다. 幸せがありま 마귀의 せん。 나라에는 참 행복이 悪 없어요. 魔の国には本当の幸せがありません。 아무리 돈 있고 권력이 있고 뭐가 있어도 진짜 행복은 い 없어요. くらお金があっても権力があっても名誉があっても本当の幸せがない。 멋있게 보이지만 결국은 고통입니다. 派手にきらびやかに見えますが結局はその裏には問題があるわけです。 또 대한항공 뭐 가족들이 막 굉장히 갑질했다 이런 게 많이 나오죠. 今大韓空港の財閥たちがもう非常にひどいことをやっているというのが話題になってい 행복이 ます。 없으니까 그런 거예요. なぜああいう財閥たちがいくら財閥でも幸せがないわけです。 행복한데 왜 남을 욕하고 발로 차고 그럽니까? 本当に幸せで満たされている人が人に暴言を吐いて殴ったりするでしょうか。 그렇게 돈이 많은데 そんなにお金があるのに 사단의 나라에 살기 때문에 サ 그렇습니다. タンの国で生きているからです。 아무리 돈 있고 성공해도 사단의 나라에 살고 있으면 행복이 없어요. いくらお金があって成功していたとしてもサタンの国で生きている限り満たされません。 그래서 하나님 나라에 살아요. だから神の国に移らないとい 내 けない。 힘으로는 살 수 없어요. でも自分の力では移れません。 그쪽으로 사단의 나라에서 하나님 나라로 옮길 수가 없어요. 自分の力ではサタンの国から神の国に移れません。 그래서 그리스도가 오셨어요. だからキリストが来られました。 그리스도를 주님으로 믿는 구세주로 믿는 사람은 하나님 자녀요 하나님 나라가 되는 것입니다. そしてキリストを救い主として信じる者は神様の子供になり神の国の住人になるわけです。 하나님이 나의 주인이 되는 거예요. 神様が私の主人になられ 예수님이 ま 나의 す。 주인이 되는 거예요. イエス様が私の主人になります。 그게 행복한 인생이에요. これが幸せな人生です。 마귀의 것이 이제 하나님 것으로 바뀐 것이에요. 悪魔のものでしたがこれからは神様のものに変わりました。 그래서 하나님 것이 됐기 때문에 성도라고 해요. 神様のものなので私たちを生徒というわけです。 하나님 집이 됐기 때문에 성
성전이라고도 말해요. 私たちが神様の住処になったので、私たちのことを神殿というわけです。 살아서 천국이고 죽어서 천국이에요. 私たちは生きている間も神殿、天国であり、死んだ後も神殿、天国が待っています。 우리 살아서 천국, 죽어도 천국이에요. だから生きながら天国、死んでも天国です。 그런 축복을 주셨어요. そのような祝福をいただきまし 그 た。 복음을 바울이 지금 말합니다. そのような福音を今パウロは語っているわけで 아멘. す。 세 번째 대지는 3つ 그런 目です。 이 언약은 반드시 지금도 이 언약은 지금도 계속 성취되고 こ 있습니다. の契約はパウロの時代のみではありません。今も成し遂げられます。 예, 바울이 이 언약이 로마까지 복음화된 것은 하루아침에 이루어지진 않았습니다. パウロのローマ福音化も1日2日でなされたことではありませんで 바울이 した。 하나님으로부터 이 세계 복음화의 명령을 받고 시작한 것이 서기 33년경이었습니다. パウロが神様から世界福音化の契約をいただいたのは西暦33年のことです。 근데 바울이 로마에 입성한 그 해가 서기 60년 2월이었습니다. そしてパウロがローマに到着したのは西暦60年2月のことでした。 약 27년 걸렸습니다. 27年かかったわけで 우리가 す。 세계 복음화는 시간이 걸릴 수 있습니다. 世界福音化には時間がかかることもあります。 하루아침에 되는 것은 아니에요. 1日2日でできるものではあり 그러나 ません。 언약을 붙잡고 언약 속에 있으면 반드시 되어집니다. しかし契約をつかんで契約の中にとどまっているならば必ず成し遂げられ 지금도 ます。 계속 되어지고 있어요. 今も成し遂げられています。 그리고 사도행전 끝에 보면은 28장 30절 31절에 보면은 바울이 온 이태를 자기 셋집에 머물면서 자기에게 오는 사람을 다 영접하고 하나님의 나라를 전파하며 주 예수 그리스도에 관한 모든 것을 담대하게 거침없이 가르치더라. ですから使徒の働きの最後30節からです。こうしてパウロは満2年の間自費で借りた家に住み訪ねてくる人たちを皆迎えて大胆に少しも妨げられることなく神の国を述べ伝え主イエス・キリストのことを教えた。 거침없이 가르치더라. 何も少しも妨げられることなく大胆に述べ伝えた。 이게 거침없이 가르치라는 말을 일본말로 더 표현하는 게 더 알아듣기 쉽습니다. 스코시모 사마다케 라레 루코도 나쿠. この少しも妨げられることなく日本語の表現はとても詳しく書いてあります。 조금도 방해받지 않았다면 誰にも邪魔をされなかった。 누구도 막을 수 없어요. 誰も止められなかった。 누구도 오늘날도 마찬가지입니다. 今日も同じです。 우리 인생이 방해받지 않는 인생. 私たちの人生が少しも妨げられない人生。 복음을 위해서 그리스도를 붙잡고 그리스도를 누리고 복음을 증거하게 살면 인생이 되면 그렇게 됩니다. キリストをつかみ、信じ、味わい、述べ伝える人生であるならば、少しも妨げられない人生になります。 누구도 이 막지 못합니다. 誰も止められないわけです。 하나님의 일이기 때문에 神様が動かしておられる 이것 ので、 때문에 지구가 움직이기 때문에 このことのために地球は回っているので、 지금 사도행전은 끝난 것이 아니에요. 使徒の働きは28章で終わりではありません。 계속 이어집니다. 今も続いています。 29장으로 30장으로 계속 이어지는 거예요. 29章、30章、31章と続いています。 우리 성도는 그것 때문에 부르심을 받은 生 거예요. 徒の皆さんによって続きは書かれています。そのために皆さんは召され 근데 まし 우리가 た。 착각은 내가 하는데 내가 해야 하는데 나는 그런 믿음도 없고 그런 힘도 없다 이렇게 생각하는 사람 많아요. よくやる勘違いは自分がこういうことをやらないといけないのか、でも自分はそれほどの信仰もないし力もないしそんなに熱心なわけでもない。 성경은 그렇게 기록되지 않았어요. 聖書はそういうことを求めていません。 믿기만 하면 된다. ただ信じなさい。 하나님이 하신다. 神様がします。 그게 하나님의 약속입니다. それが神様の約束であり方法です。 하나님 자신이 함께 하셔서 하기 때문에 너희는 믿기만 해라. 神様ご自身が共にいてやり遂げる。あなた方はただ信じなさい。 그것이 우리에게 주신 하나님의 약속이에요. これが私たちに与えられた神様の契約です。 대부분의 교회 성도들이 그걸 잘 모르고 있어요. でもほとんどのクリスチャンがこのことをよく知らない。 여러분요. 미국 가는 비행기를 타고 있으면 가만히 앉았으면 미국 가는 거예요. 皆さんアメリカ行きの飛行機に乗ったならばもうじっとしていれば勝手にアメリカに着くんです。 그게 파리 한 마리 있으면 그 파리도 미국 가는 거예요. もしその飛行機の中にハエが一匹紛れ込んでいたらこのハエもじっとしていたらアメリカに着くんです。 파리가 날려서 미국 가겠습니까? このハエがいくらそこであがいて飛び回ったからといってそのおかげでアメリカに着くんでしょうか。 그 비행기 안에만 있으면 되는 거예요. ただ飛行機の中に乗ってさえいれば勝手に着きます。 우리 인생이요 그리스도를 믿고 있으면 되는 거예요. 私たちの人生もただキリストをつかんで契約を信じていれば契約通りになります。 하나님의 방향 맞춰서 믿고 있으면 되는 거예요. 神様の御言葉にフォーカスしてそして信じていればその通りになります。 근데 많은 사람들이 그걸 모르고 안 믿었다는 것이 사도행전이에요. しかし多くの人がそのことを知らなかった、また知っていても信じなかった、これが使徒の働きに書いてあることです。 유대인들이 어떻게 이방인들한테 가서 복음 전하냐?
ユダヤ人はこう思いました。違法人に福音を伝える、そんなことはダメだ。 자기 생각대로 마음대로 그냥 생각하는 거예요. 私たちだけが選ばれた民なんだと自分の考え方で自分の価値観で判断して信じませんでした。 바울은 은혜로 믿었어요. でも恵みでパウロは信じました。 또 하나님이 다 준비됐다는 걸 믿었어요. また神様がそのために全てを備えていることも信じました。 그래서 동역자들을 찾아내는 거예요. 하나님이 만들어준 하나님께 준비한 だか 동역자들. ら神様が備えた同労者たちと出会うこともできたわけです。 바울과 함께 누가 또 아리스토라는 사람 그런 사람들도 같이 가는 거예요. で 지금. すからパウロは今一人でローマに来ているわけではありません。彼と共にルカもいましたし、アリスタルコもいました。 또 어떤 사람은 세계복음만 할 수 있다. 하나님이 하니까 혼자 하려고 하네요. ある人はこういう人がいます。世界福音化、よし分かった頑張ると言って自分だけでやろうとする人もいます。 그게 아닙니다. でもそうではありません。 하나님이 하셔요. 神様がします。 다 팀이 만들어졌어요. 神様がチームを 그게 作ります。 교회예요. それが教会というこの共同体です。 그래서 교회 중요성. だから教会の重要性、 교회를 통해서 하시는 거예요. 教会を通して動くわけ 또 です。 예배도요. 교회를 통해서 예배가 잘 되어지는 です 것입니다. から礼拝も一人ではうまく守れません。教会の中で礼拝はより恵まれたものになります。 여러분 예배생활 교회 안 다니고 예배생활 힘들지 않아요. 教会に行かないで自分だけでいくら礼拝をしていても結局はつまずくのがわかるでしょう。 복음 안 들으면 어떻게 할 수 없어요. これは福音が入っていかないとどうしようもありませ 그래서 ん。 복음이라는 이 교회라는 이 함대를 타고 있으면은 다 되어지게 돼 있어요. ですからこの教会という艦隊の中にいるときに全ては答えられ変わっていきます。 교회 선장은 그리스도예요. そして教会の船長はキリストです。 복음 선교교회 선장은 그리스도예요. 福音宣教協会の船長はキリストです。 그 그리스도께서 우리를 함께 일본과 전 세계 렘넌트를 살리는 일을 하시는 そのキ 것입니다. リストが私たちと共に全日本を福音化し、レムナントを立て、日本に神の国を建てることをなさいます。 그 속에 있으면 돼요. その中に一さえすれば大丈夫 그럼 です。 주님이 다 하십니다. あとは主がすべてなさいま 우리는 す。 그 지역으로 하나님께서 쓰임 받는 축복을 주시는 この 것입니다. 契約の主役として用いられる祝福が与えられまし 그래서 た。 계속 사도행전 28장, 28장 끝나면 29장, 30장 계속 되어지는 거예요. だから使徒の働きは28章で終わりではなく29章、30章と続いていきます。 그런 축복이 계속되게 정말 감사합니다. 皆さんを通して続く祝福があることを願います。 아멘. 예, 옆에 분에게 인사하겠습니다. 隣の方と挨拶します。 이 시대 세계복음화의 주역이십니다. この時代の世界福音化の主役です。 예. 기도하겠습니다. お祈りします。 하나님 神 감사합니다. 様感謝します。 저희들에게 정말 언약을 성취하는 그 축복 속에 있게 하시며 감사합니다. 私たちがこの契約成就の祝福の中にいることを感謝します。 하나님께서 이 언약을 반드시 이루어지고 성취하심을 믿습니다. 神様がこの契約を必ず成し遂げてくださることに感謝します。 지금 있는 문제가 언약 성취하기 위한 하나님의 방법이며 今ある問題も契約を成し遂げるための神様の働きです。 지금에 있는 문제가 그 언약을 굳게 붙잡으라는 그리스도를 굳게 붙잡으라는 하나님의 계획임을 믿습니다. 今ある問題がより福音の中で御言葉をつかみなさいという神様のご計画だと信じます。 하나님께서 모든 성도들을 회복시켜 주시고 神様が生徒方のすべてのあらゆることを回復してください。 세계복음화 언약의 주역으로 이 시간 세워 そ 주시옵소서. して世界福音化の主役としてこの時間固く立ててください。 모든 질병을 깨끗하게 완벽히 고쳐 주시고 あらゆる病をきれいに完璧に癒してください。 문제를 다 응답받을 수 있도록 힘을 주시고 응답하여 주옵소서. 問題は解決され答えとなるように信じる信仰を与えてください。 예수 그리스도 이름으로 기도드렸습니다. イエス・キリストのお名前でお祈りします。 아멘.